วันที่ 23 เด้อ พวกอันนาค ก็มื้ออื่นก็โกนหัว วันที่ 23 ตอนเช้า บวชอีกสี่องค์ นั่นแหละ ก็โกนหัวแล้ว ก็พากันฝึกหัดคล้องผ้า ห่มผ้านั่นแหละ คล้องผ้าก็ดี พระพี่เลี้ยงเพิ่นสิสอนนั่นนี่ให้ดอก เป็นวันที่ 23 ตอนเช้า ใครสิเป็นเจ้าภาพร่วมบวชก็ร่วมมาโลด บวชนี่มันยากอยู่เด้ บ่ธรรมดาเด้ คันบ่ยากคือสิเต็มโลกอยู่เนาะ คันบ่ยากก็ตัดสินก็บวชแล้วป่านนี้ อันผู้นั้นนะ ผู้มากับอันฝรั่งนั่นนะ ฝึกให้ลาวนำบ่ล่ะฝรั่งนั่น บ่ได้ฝึก ให้เจ้าเป็นผู้แปล แล้วให้ครูฝึกเป็นผู้ฝึกเด้อ ลาวตั้งใจดีอยู่เด้นั่น แต่ว่าลาวบ่เข้าใจว่าเขาสวดมนต์ทำไม เขาขออะไรเนาะ แล้วก็บ่ฮู้ว่านี่เขามานั่ง นั่งทำไม ลาวบ่ทันรู้จักเครื่องอยู่ ฝึกทรงฌานให้ลาว แล้วก็เจ้าของเป็นผู้แปลให้เขาฟังเด้อ แปลว่า คิดถึงอย่างนี้ คิดแบบนี้ ความรู้สึกตรงนี้เกิดแบบนี้นะ บอกความรู้สึก เขาว่าตรงนี้นิ่มๆ หน่วงๆ หลวงพ่อก็แปลได้อยู่เด้ โอ้ อันนี้แต่ตึบๆ ก็ว่า ตุ๊บๆ แล้วบอกเลยเด้ บอกความรู้สึกเขา ว่าเป็นแบบนี้ แบบนี้ เดี๋ยวให้ครูฝึก ฝึกให้ แล้วลาวสิอยู่แบบความคิดของลาวบ่ได้สงสัยฟุ้งซ่าน ลาวสิมีเครื่องอยู่ ลาวสิทรงฌานเป็นนะ นี่แหละ พาลาวลงมาฝึกอยู่ศาลาอุณาโลมนั่นแหละ ครูใดก็ได้ ครูลุงก็ได้ ครูชีน้อย ครูน้อย หมู่นี้ ลาวจับจุดอุณาโลมก่อน อันดับแรก จับอุณาโลมเป็นแล้ว ความรู้สึกนั่นนี่เป็นแล้ว ถ้ามั่นใจแล้วว่าลาวเฮ็ดแบบนี้เป็น ก็จั่งค่อยฝึกวิธี ถ้าอุณาโลมไปแล้ว เกี่ยวกับความบนหัวมันก็บ่ยากหรอก มันสิปรับธาตุปรับหยังของมันเอง ต่อมาจั่งให้ลาวฝึกเฮ็ดสั่น เจ้าของเฮ็ดเป็นหรือยังล่ะสั่น นั่นแหละ ร่างกายเขย่า จั่งฝึกให้ลาว แล้วจั่งบ่เจ็บขา มีแต่บ่พาลาวมาฝึก เอาแต่เจ้าของ เอาไปนำกันตั๊ว มันได้มานำกันแล้ว เข้าใจบ่ล่ะ นั่นแหละ จั่งว่าสิ่งที่มีค่าสูงสุดก็คือธรรมะ เฮาก็เอาสิ่งที่มีค่าสูงสุดให้กับบุคคลที่เฮาฮักนั่นแหละ ชีวิตของเฮาอยู่ดีกินดี มีความสะดวกสบายก็อาศัยทรัพย์ภายนอกจากเขา ทีนี้เฮาก็ตอบแทนเขาด้วยทรัพย์ภายใน ก็คือธรรมะนี่เอง นี่เอิ้นว่าบุพเพสันนิวาส แม่นสิอยู่ประเทศใดก็ซ่าง สุดท้ายแล้วก็ได้มาอยู่นำกัน ทำบุญในกัน ทำบุญร่วมกันไว้ในกาลก่อน ตอนนี้ศรัทธาอาจจะบ่ทันเสมอ ถ้าได้ฝึกแล้วศรัทธาสิเสมอ มีความเชื่อ มีความเห็นเสมอกันนะ แล้วมีทาน เวลาให้ เวลาทานนั่นนี่ มันก็บ่ขัดบ่แย้งกัน ทานก็เสมอ ต่อมาศีลก็หมายความว่าบ่มีใจ บ่มีความคิดเบียดเบียนทำลายไผ มีแต่ความเมตตา นี่เอิ้นว่าศีลเสมอ ต่อมาก็เป็นปัญญาสิเสมอ คือความรู้แจ้งเห็นจริงตามความเป็นจริงของโลก ของความเกิด ของความแก่ เจ็บ ตาย แล้วก็สิเห็นความบ่จีรังยั่งยืนของอนิจจัง ชีวิตหาความจีรังยั่งยืนบ่ได้ บ่เที่ยงแท้เสมอ กายบ่เป็นของตนก็ว่าไป เอิ้นว่าปัญญา รู้เห็นตามความจริงเสมอแล้วก็เกิดความเบื่อหน่ายในความกำหนัดยินดีในอารมณ์ต่างๆ นั่นแหละ เอิ้นว่าศรัทธาเสมอ ศีลเสมอ จาคะเสมอ ปัญญาเสมอแล้ว มันก็พ้นทุกข์ไปนำกันนะ นั่นแหละ นั่นแหละ เพราะผู้ใดก็ซ่างต้องการความรักอันจีรังยั่งยืน ต้องการความรักอันมั่นคง ต้องการความไม่พลัดพราก หมายถึงใจมันบ่พลัดพรากจากกัน แต่ว่าตัวกายมันก็เปลี่ยนรูปเปลี่ยนร่างไปเป็นธรรมดา ถ้าเหตุกรรมต่างๆ เกิดไป เป็นไป ถ้าเฮาได้ยินได้ฟังธรรมแล้ว เฮาก็ตั้งมั่นในธรรม เกิดความเชื่อมั่นและศรัทธา ศรัทธาในธรรม ศรัทธาในคำสอนพระพุทธเจ้า ศรัทธาในการให้ทาน ทานนี่เป็นเหตุเป็นปัจจัยให้พวกเฮาอยู่ต่อไป บ่อดอยากในกาลต่อไป มีความเชื่อเสมอกัน บ่อดอยาก เกิดภพใดชาติใดก็เลยเกิดกลายเป็นคนที่มีอยู่มีกิน บ่ลำบาก เพราะตัวเองกระทำไว้ ศีลก็คือบ่เบียดเบียนไผเนาะ เฮาก็คุยกัน จาคะคือความเสียสละ จาคะ เสียสละ หมายถึงเวลาเฮาช่วยเหลือแบ่งปัน เป็นความรู้ก็ตาม เป็นกำลังแรงกายของเจ้าของก็ตาม หรือสละเวลาเพื่อไปช่วยเหลือผู้อื่น สละเวลาในการหลายๆ อย่างที่ในการสละเวลาส่วนตัว เอิ้นว่าจาคะ หรือตัดความเห็นแก่ตัวออกได้ เอิ้นว่าจาคะ ให้ทาน ทานโดยบ่หวังสิ่งใดตอบแทน เอิ้นว่าจาคะ หมดความเห็นแก่ตัว หมดความยึดมั่นถือมั่น สิให้ทาน ช่วยเหลือแบ่งปันต่างๆ ด้วยความอิ่มเอิบเบิกบาน บ่ต้องการเครื่องตอบแทน เนี่ย สิ่งเหล่านี้สิเป็นบุญเป็นบารมี หนุนส่งกันไป จนถึงสุดท้ายก็บรรลุธรรมหรือเข้านิพพานในชาติเดียวกันพร้อมกัน คือพระมหากัปปินะ นางอโนชา พระกัสสปะ นางภัททกาภิราณี แล้วก็อีกหลายๆ คู่นะ เฮาได้ ที่จริงมันก็เป็นบุพเพสันนิวาส ปุพเพจกตปุญญตาสันนิวาสา แปลว่าพวกเฮาก็ได้มาทำบุญร่วมกัน เพราะว่าอาศัยความรักใคร่พอใจซึ่งกันและกัน น้อมนำกันเข้ามาสู่การปฏิบัติธรรมนั่นเอง จึงว่าสิ่งที่มีค่าสูงสุดก็คือความจริงของชีวิต เกิดแล้วต้องแก่ ต้องเจ็บ ต้องตาย ความจริงของที่จะไม่เกิด คือความไม่เข้าไปยึดมั่นถือมั่นนะ แต่ว่าอย่าถิ่มกัน ถ้ามันมานำกันแล้วอย่าถิ่มกัน แต่ว่าถ้าศรัทธามันบ่เสมอกัน ขัดแย้ง ขัดง้าง ขวาง ดูถูก กล่าวตู่ ใส่ร้ายพระสงฆ์องค์เจ้า ธรรมะของพระพุทธเจ้า ดูถูกคนฝึกหัดปฏิบัติธรรม อันพวกนี้ศรัทธามันบ่เสมอกัน อยู่ไปก็เสียเวลา และก็สิลากกันลงสู่อบาย ลากกันลงนรก ลากกันไปเป็นเปรตซื่อๆ ถ้าเป็นจั่งซั้นเลิก เสียเวลา มันบ่อึดดอก ผัวก็ตาม เมียก็ตาม หาเอาใหม่ หาเอาคนมันศรัทธาเสมอกันโลด เว้าตามความเป็นจริงนะ เพราะว่าทุกคนที่เวียนว่ายตายเกิดอยู่นี่ กามราคะ บ่มีตัวอื่นที่หนัก ที่เก่งที่สุดก็คือตัวเดียวนี่แหละ ตัวผัว ตัวเมีย ตัวหญิง ตัวชาย ตัวอารมณ์กาม พวกเฮาเป็นทาสของมันเบิดนั่นแหละ จากมาเป็นคำว่ารักก็คือรักใคร่ พอใจยินดีในรูปร่างลักษณะท่าทางหญิงนั้นชายนั้น รูปรสต่างๆ กลิ่นต่างๆ เสียงต่างๆ นี่แหละ แสวงหาได้กันมาแล้วก็ เมื่อได้กันมาแล้ว ก็มีลูกมีเต้าไป บัดนี้เรียกว่าความห่วง ลาหุน ห่วงได้เกิดขึ้นแล้ว ล้วนแต่เป็นบริวารของกาม ห่วงย้านบ่มีอยู่บ่มีกิน ย้านลูกบ่มีอนาคต ย้านบ่มียศถาบรรดาศักดิ์ ย้านเขารังแกข่มเหง สารพัด นี่เป็นบริวารของกาม ย้านบ่ร่ำบ่รวย ย้านเจ็บ ย้านปวด ย้านป่วย ย้านคนบ่เคารพนับถือ สารพัดย้าน นี่เป็นบริวารของกาม บริวารของคนสองคนที่รักใคร่พอใจกันแล้ว เมื่อได้กันแล้วก็เกิดความอาลัย โศกปริเทวทุกข์ซึ่งกันและกัน อาลัย เป็นห่วงนั่นแหละ โศกปริก็เกิดความเศร้าหมอง ย้านเขาบ่สุขสบาย เทวทุกข์เป็นไปต่างๆ นานาสารพัด ทุกข์นอกทุกข์ใน เทวะหรือทเวแปลว่าสอง ทุกข์นอกอะ เห็นเขามีทรัพย์สมบัติมากมาย ก็ดิ้นรนไป ทุกข์ในก็คือใจเป็นห่วง ย้านบ่สบาย นั่นแหละ จั่งว่าทุกๆ คนที่ ที่เกิดมาก็เพราะว่าอาศัยความรักใคร่ยินดีพอใจในกามราคะนั่นเอง แต่ว่าบัดนี้ถ้าเฮาสิหาวิธีออกจากกามก็ต้องอาศัยธรรมะพุทธเจ้า อาศัยการให้ทาน ตะกี้เฮายึดว่าเป็นของเจ้าของเบิด บ่เคยซ่อยเหลือแบ่งปันผู้ใด ถ้าสิซ่อยเหลือแบ่งปันก็มีแต่ทวงบุญคุณจากการให้ จากการให้ จากการช่วยเหลือ จากการให้ทาน บัดเฮามาฟังธรรมแล้ว โอ้ ทานนี่เป็นการละความตระหนี่ของตัวเอง เป็นวิธีเพื่อให้เกิดตัดออกจากจาคะ หมายถึงความบ่ยึดมั่นถือมั่น เสียสละแห่งตนเอง นั่นแหละ มันก็น้อมนำจากความเสียสละภายนอก ให้ทานภายนอก ยาหาร ยารักษาโรค เครื่องนุ่งห่ม ที่อยู่อาศัย ตลอดทั้งเงินปัจจัยต่างๆ หมายถึงปัจจัยแปลว่าเครื่องอาศัยนะ เครื่องอาศัยแลกเปลี่ยนต่างๆ ตามเหตุความเหมาะสมในความการใช้ ทานแล้วก็หลังจากเฮารู้จักทานให้กับคนทุกข์คนยากคนจน พระสงฆ์องค์เจ้า สมณะชีพราหมณ์ คนเดินทางไกล สัตว์ แล้วก็ลู่ไหลเข้ามาสู่ความเป็นศีล หมายถึงว่าไม่เบียดเบียนทำร้ายผู้ใดผู้หนึ่งให้เสียชีวิตและทรัพย์สิน ก็เกิดเป็นความเมตตา เมตตากับศีลก็เป็นเดียวกัน นั่นแหละ แล้วก็เกิดเนกขัมมะ เกิดการบังคับข่มใจเจ้าของไว้บ่ให้ไปโกรธไปเกลียด เพราะทุกๆคนเกิดขึ้นมาแล้วนั่นน่ะ มีแต่ความปรารถนาความสุขเสมอกัน บ่มีผู้ใดต้องการให้ผู้อื่นมาเบียดเบียน เฮาก็บ่เบียดเบียน แล้วก็เริ่มข่มเข้าไป เห็นตามความจริงโดยปัญญา นี่ล่ะ ทาน ศีล เนกขัมมะ ปัญญา รู้แจ้งเรื่องของโลกแล้ว พยายามฝึกหัดดัดตนออก บ่ให้ปรุง บ่ให้แต่งไป พอเห็นอนิจจัง เห็นทุกข์ เห็นอนัตตา เห็นอริยสัจสี่ เห็นเหตุและปัจจัยทั้งหลาย ในการเวียนว่ายตายเกิดของเจ้าของเอง ของหมู่สัตว์พร้อม นี่ จึงมีความเพียรพยายาม วิริยะ เพียรพยายามที่สิน้อมธรรมะเข้ามา เพียรพยายามสิฝึกตน เพียรพยายามสิอยู่ ทรงฌานเจริญฌานด้วยลมหายใจ ทรงฌาน อานาปานสติก็ว่าไป แล้วก็มีความอด มีความทนต่อความร้อน ความหนาว มีความอดความทนต่อหมู่พวกเพื่อนกัลยาณมิตร มีความอดทนต่อคำสั่งสอนครูบาอาจารย์ ต่อวิธีการ ต่อหลายๆอย่าง สัจจะ ตั้งสัจจะตัวเองไว้ว่ามั่ง แล้วก็เป็นคนที่มีความจริง บ่แม่นแต่สัจจะปากเจ้าของเองนะ เป็นคนที่มีความจริง เว้าหยังก็เว้าจริง บ่เจ้าเล่ห์ บ่มารยา บ่สาไถเหมือนเก่าก่อนนะ สัจจะ เมตตาก็เกิดขึ้น อธิษฐานจิตตั้งมั่น คำว่าอธิษฐานบารมีแปลว่า มุ่งมั่นต่อจุดหมายที่ตัวเองปรารถนานั่นแหละ ปรารถนาหยังล่ะ คืออยากพ้นทุกข์นั่นเอง ชาตินี้ให้เป็นชาติสุดท้ายเด้อ นิพพานให้ได้เด้อ นี่ นั่นแหละ ไหลเข้าไป เมตตาก็เป็นอุเบกขาเข้าไปเอง อาศัยทาน ศีล เนกขัมมะ ปัญญา วิริยะ ขันติ สัจจะ อธิษฐาน เมตตา และอุเบกขา เรียกว่าเห็นโดยปัญญา เห็นตามความเป็นจริงละ ปัญญาก็ดี เห็นตามความจริงโดยรอบ รอบรู้และรู้จนรอบ ลักษณะนี้จึงนำพากัน ผู้ใดฮักกัน ผัวเมียใด คู่บ่าวสาวใดฮักกันก็มาตั้งสัจจาธิษฐาน อธิษฐานหลัก เราจะไม่พลัดพรากจากกัน แต่ว่าเราจะขอสร้างบุญสร้างบารมีไปกับพระพุทธศาสนา ขอให้ได้ดวงตาเห็นธรรมทั้งคู่ เพราะมีความรัก มีความเป็นห่วงกัน ก็เลยนำสิ่งดีๆนี่แหละ ใส่สู่หญิงและชายที่เป็นคนฮัก นะ บัดนี้เฮาก็เมื่ออยู่นำกันแล้ว ต่างคนต่างมีธรรม ต่างคนต่างมีความเชื่อมั่นในคำสอนพระเจ้า มันก็มีที่ปลงที่วางใจ เวลาขัดเคืองกัน มันก็วางลงได้แหละ เนี่ย จั่งว่าคุณค่าของธรรมะที่พระเจ้านำมาแสดง มีค่าประเสริฐสูงสุด เฮ็ดให้คนเกิดก็ได้ ที่พวกเจ้าบ่ทำตามเพิ่น เพิ่นเป็นผู้บอกทางเด้ ทางนี้เป็นทางผิด ทางมิจฉา มีโทษอย่างนี้เพิ่นก็บอก ทางนี้เป็นทางถูก เป็นสัมมา มีคุณอย่างนี้เพิ่นก็บอก เพิ่นบ่ได้บังคับเด้ เพิ่นบอกทางให้เฮาเดินเองเด้ เพิ่นบ่ได้บังคับเด้ เหมือนศีลก็เหมือนกัน ห้ามฆ่าสัตว์ ลักทรัพย์ ประพฤติผิดในกาม โกหกให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สินนะ อทินนานั่นแหละ ต่อมาก็ห้ามดื่มสุราเมรัยจังซี้ บ่แม่นห้าม ท่านบอก เพิ่นบอกว่า เนี่ย ถ้าประพฤติผิดอย่างนี้ ถ้าประพฤติอย่างนี้ ความคิดอย่างนี้ ได้รับโทษอย่างนี้นะ ไปฆ่าคนเบิ่งแหน่ เร่าร้อนและกังวล ฆ่าสัตว์มีเจ้าของก็เร่าร้อนและกังวล ไปลักของเขาเบิ่งแหน่ ไปตั๋วเขาเบิ่งแหน่ เนี่ย นี่เพิ่นชี้บอกทางโทษ บอกโทษและคุณ แล้วก็แล้วแต่เฮาสิเอาเด้ นั่นแหละ เพิ่นบ่แม่นว่าเพิ่นบังคับเด้ ไผสิไปบังคับไผได้ นั่นแหละ พูดถึงว่าแต่ละคน แต่ละคน สามีภรรยาคู่ใด ถ้ามีความรักและคิดถึงห่วงใยซึ่งกันและกัน จงพากันหันหน้าเข้าสู่ธรรมะ หันหน้าเข้าสู่การฟังธรรม หันหน้าเข้าสู่การ นั่น เอาสิ่งที่ดีให้กัน สู่การปฏิบัติธรรมนะ นั่นแหละ เอา พอ